이게 어르신 먹는 물입니까? 야, 이 먹는 아, 물 이쪽으로 옮기시려고요? 저도 내 말. 아, 굴이 잘나면 안 돼. 아. 물이 자기가 많이 오잖아 이게. 예, 아이고, 물이 많이 불어났다. 굴이 눈물이야 물이 똑같아. 100% 그러지. 자, 산골살이의 실험은 많지만, 그래도 어르신 한 실험은 들었는데, 좀 가마솥에 물이 이제 당분간은, 이 한가에 보면 이빨 차요. 뭐든 아, 여기는 밤이 오면 이렇게 뭐, 어쩌면 암흑천지입니다, 암흑천지. 아, 그래도 어르신 기운이 여기다가 대단하시네. 이게 옛날 그냥 타이 놓고 기다려 놓고 어르신, 메뉴를 형님, 메뉴를 뭘 먹을까요? 저녁에 장어부터 꺼내볼까? 뭘 해볼까? 아니야, 내 생각인데, 저녁- 그거보다는 장어는 음. 어르신이 불 때시니까 음. 화롯불에다가 방에서 이야기 나눠서 구워 먹고, 저 어르신이 그걸 좋아하셔. 그 개운한 우동 국물 좋아하셔. 그러면 부대찌개 응. 좋다, 그죠? 어르신 어차피 한잔 하셨으니까 자 뭐가 당겨 오는데 어르신, 찌개. 어르신, 이게 뭐야? 어르신요. 예? 그 어르신 좋아하는 우동 사왔는데 우동 끓여드릴까요? 아무 몰라. 시원하게. 예, 그랬어요. 어. 잠깐 놓고 이 장난 때문에 안 넣어야 되거든요. 이 아버지 살을 방송 치는데 아버도 그래가지고 축구 안에 넣었거든요. 그랬거든요. 요새 그 도깨비님 안 왔었어요. 도깨비님. 누가 저 그 강아지 데리고 다니는 분. 요새는 요새는 안 왔어요. 그 선생님은 야, 선생님보다 음. 이제 계속 온다. 그게 안 아, 저 오고 난 다음에 누가 안 왔구만요. 안 왔어요. 여자 이틀 살아 하다. 그 선생님께로 와가지고 예. 와가지고 좀 뭐냐 그 젊은 사람 데리고 왔잖아. 예, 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 예. 그래 지금 온 사람. 그 저도 이제 어르신 이제 설새로 내려가시잖아요. 야, 그 내려가시기 전에 다리가 아파가지고 나는 아직 모르겠네. 자, 여러분, 제가 특별히 이제 여기서 뭐 누나까지. 그러면 이렇게 이 허리빨 이거에 이거 뭐하잖아. 붙들고 까면 됩니다. 그 어르신 길이 저래 가지고 저 아까 뭐 아드님 집에 내려가시겠어요? 못 내려가지. 못 내가면 그만. 못 내려가면 그만이. 아이 그건 뭐 좀 좋아지겠지 날씨가 계속 이러려고. 다리가 뭐 아파가지고 그런데 아까면 저는 아들 왔다 노래한다 안 따지고 왔다. 응. 아, 또 이게 녹으니까 물이 많이 불었네. 내일 잔뜩 퍼봐야 되겠다 이거 아주. 이빨은 이빨이야 안 그러면 이빨만 하면 돼 이거 노. 저희 부리라 저런 건 난 우리가 이두 개를 넣는 것 같다. 비가 오셨어요. 어제 비가 그렇게 많이 왔습니까? 어제 들어오고 오늘 노래 왔거든. 아, 어제 비 왔구나. 어제 들어와. 근데 가만히 생각해 어르신 집에 그 가마솥에 물은 이제 많이 채웠겠다 싶더라고. 그나 어때 그래가지고 그때 나가지고 물도 안 보고 그냥 했는데 온도 뭐 이빨이 오네. 이눈 보비요 이빨이 안 나고 이빨 차요. 드리는 겁니다. 그래서 제가 살림살이를 정말 당당 가가 지금 괜찮다. 형님 보십시오. 기가 막히죠? 살림살이를 아예 제가
드리려고 갖고 왔습니다. 냄비 요거 작은 거, 네? 그다음에 요거 조금 큰 거, 네, 아이고. 갖고 또 요거는 큰 거 이제 데워 먹고 아. 국 같은 거 국용. 아기자기하네. 냄비야, 그래서 냄비 좋네. 햇반도 이렇게 네. 있잖아요. 아. 데워서 먹고 이렇게 하려고 어. 이제 어르신 이제 이건 제 겁니다. 네, 형님도 가끔 쓰십시오. 아, 알았어. 어르신 알겠어요. 있으면 난 쓰고 설거지 여기 해놓을게. 놔두고 이제 제 거 전용입니다. 응, 알겠어요. 네, 이거 딱 이렇게 멋지게 준비 아, 살림살 준비해왔고요. 꼼꼼하네. 준비해왔고 많이 돈이 많이 들어. 햇반도 이렇게 많이 준비해왔고요. 자, 또 접시 이렇게 많습니다. 아주 골고루 크기별로 네, 어르신 이제 귀찮게 청소할 일 없게 제가 깨끗이 청소를 해서 이제 요리해 먹고 많이 갖고 왔죠? 제 살림입니다 어르신 이제 제 거 전용 누나가 다 챙겨 누나하고 엄마가 다 챙겨왔고요. 다음 자 먹을 거 두개를 먹냐, 열을 먹냐. 두한개 넣어 안 먹냐. 바로 그래. 네, 한번 드시죠. 뭐 방에 들어가서 되고 일단 아, 오늘은 바로 먹다 보고 또 오늘은 ቋ면서 많이 쓰더라. 네. 요거 그때 요거라 사리 음. 부대찌개에 넣을 사리도 갖고 왔고요. 그다음에 요거는 이제 요걸 뭐라 그러죠? 요거 햄 그 저기 예? 우리 칼질하면 돼요. 예, 칼질할 때 먹는 거 고기 예. 요게 이제 햄버거 같은 거 그죠? 거기다 넣어 먹는 거기다 저건데 썰어 네, 그냥 먹는 데워 그냥 예, 이렇게 썰어 먹으면 됩니다. 데워서 살짝 데워서 예, 썰어 먹으면 됩니다. 요것도 갖고 왔고요. 뭘또 뭐 이빨 챙겨왔습니다. 별로 먹고 뭐 누나하고 엄마가 혼자 간다고 두부 뭐 할것없이 어마어마하게 챙겨왔습니다. 요게 이제 그 쑥떡 네, 쑥떡도 쑥떡. 이렇게 데우면 먹을 수 있게 아, 네, 아이고, 참 별걸 다 가져왔네. 뭐 쑥떡 어마어마하게 갖고 왔습니다. 요것도 뭐더라? 요거는 네, 깨가루 같은 거 아니에요? 깨가루? 요거는 덜깨가루. 요건 저 부대찌개. 아, 그 기가 부대찌개를- 소스네. 요거 아, 이제 그 덜깨가루 네. 이런 거다, 그게. 소세지 뭐 이런 것들 아, 햄 소세지 이런 것도 아. 들었네요. 집어넣고 끓이기만 하면 되죠. 바로 여기다가 이제 큰 냄비에다가 이렇게 이제 요 부대찌개 요거 재료 그다음에 요거 이제 양념. 요즘은 이제 부대찌개 시키면요 이렇게 포장해서 일일이 다 재료를 줍니다. 그래서 아. 저 냄비에다가 그냥 이렇게 데우기만 하면 데우기만 하면 간이 딱 맞습니다. 아. 여기 이제 여기 그럼 저를 어르신하고 저녁에 한잔 하려면 지금 시작해야 될 것 같은데. 준비해야죠. 저 마루에다가 가스 네, 뻔을 제가 꺼내가지고. 준비할 겁니다. 예. 요 이제 열을 떡국. 먹어야 돼, 말아야 먹어야 아이고, 저 준비 철저하게 왔네. 자, 요거는 이제 앉았다 태우고. 국물 소스. 아, 땅스 부대찌개 이게 홍보해드리네. 네, 아. 저희 동네에 땅스 부대찌개라고 엄청 아하. 맛있게 오랜 나무 네. 먹잖아, 이거도. 잘합니다. 예, 오랜 나무 못 먹잖아. 그쵸 한 아, 번에 오래 먹어치워야지. 놔두면 안 돼요. 한 번에 먹어치워야지. 그러니까 그 오래 먹는 게 나도 주워가 먹었지. 그래 어디 가서 모르는 거 아, 먹었지. 오늘 이거 그냥 바로 다 이제 어르신하고 다 이제 먹어치울 겁니다. 어째 먹어야지 안 돼. 어르신, 우리 올라오니까 좋으세요? 좋죠. 아이고, 그냥 내려갈까요? 자고 갈까요? 좋아하지 뭐. 이제 내려가려도 못 내려갑니다. 못 가, 진짜. 안 돼, 위험해서 못 가다 가. 큰일 납니다. 죽습니다. 좋게만 큰일 난다고 예. 고생하면 죽는다고. 아유, 위험, 진짜 위험해, 안 돼. 미끄러가지고 아주 큰일 날 뻔했습니다. 얘는 떨어져서 많거든. 이제는 못 내려갑니다. 맞아, 진짜 그래. 이제는 아 뜻은 내가 제가 이제 누나 대신에 누나가 참 있을 때 좋았는데 누나가 아쉽네요. 일단 여기다가 제가 물을 좀 깨끗이 씻어서 반에 이제 먹냐. 부대찌개 멋지게 여기다가 부대찌개 탁 해서요. 이제 내가 그게 안 돼. 가만히 있으면 참 내가 가스레인지, 우리 어르신 드리려고 그 좋은 거 하나 가져왔어. 네, 꼬노. 내가 한번 보여드릴게. 일단 오늘 저녁은 부대찌개를 해서 맛있게 먹고요. 자, 어르신 굴비집 앞에 어둠이 내리고 있습니다, 여러분. 자, 손님들 오시면 저렇게 좋아하시고 또 연세가 덜으셔도 사람인데 얼마나 외롭겠습니까, 사실. 늙거나 젊거나 외로운 거는 매 한 가지인데 굴빛집에 어둠이 깃들고 산새들도 자기 집으로 이제 돌아가서 조용하고. 가만히 있어봐. 내가 어르신 선물을 하나 사온 게 또 있는데 어디 보자.
어르신 선물을 한번 어르신 보여드려야지. 자, 시청자님들, 제가 이걸 하나 사왔는데요. 이게 태양열 충전하는 그 일종의 후라시입니다, 여러분. 전기가 없는 굴빛집에 쓰시라고 제가 사왔어요. 어르신께서 좋아하실지 모르겠는데, 아우님 이거 어때? 봐주십시오. 부대찌개 지금. 이거 어때? 태양열 충전 후라시. 오, 좋은데요. 조명 좋습니다. 자, 부대찌개 만드는 중입니다, 제가. 아, 밝다. 그럼 이것도 김치인가? 이것도 넣는 거 맞나? 이거 재료가. 기가 막힙니다. 아유, 부대찌개 준비됐고요. 참 개인택이 사장님이 별걸 다 가위로 하네. 이제 요것만 국물로 쫙 땅스 부대찌개 넣으면 아, 끓이기만 하면 기가 되네. 막힌다. 끓이기만 하면 그냥 좋습니다. 끝내줍니다, 맛이. 여기 이 집이 저희가 맨날 시켜 먹어봤는데 땅스 부대찌개 아주 저렴하고요. 이게 무려 3인분인데 9,900원밖에 안 해요. 한 4명 정도 먹을 수 있는 양이거든요. 매번 저희가 시켜 먹어서 알아요. 저희 집 앞에 가다가 자, 부대찌개 세팅 됐죠? 좋습니다. 맛있겠죠? 좋아요. 그냥 두부에 뭐 아주 맛있겠습니다. 버섯 종류에 뭐 기가 막힙니다. 데워서 부대찌개 먹으면. 자, 이렇게 하고 이제 가위만 어르신 주시면 요거만 이제 국물만 딱 벗어 딱 데우면. 칼 같은 걸로 썰어도 될 것 같은데. 자, 보십시오. 그냥 가스레인지다 그냥 데우기만 하면 되네. 네, 아주 편합니다. 그래서 제가 요리할 줄 모르니까 아이 그냥 다 준비를 해갖고 왔죠. 이거 뭐 칼 종류 아니야? 이거 도끼구나. 이거 칼 아닌가 이거? 칼이나 가위 정도가 있으면 조금인데 어르신 가져가. 잘리 그걸로 잘라도 돼. 잘리더라 이게요. 아니면 가면 내한테 째끼 칼이 있을 텐데. 째끼 칼. 이게 잘리는 한번 해볼까? 자, 보십시오. 이렇게 멋지게 세팅이 됐죠, 부대찌개. 네, 이제 국물 맛자 있는데 어르신이 가위 가지고 왔는데. 아니 그게 아니고 선생님, 네. 야? 저 우리 성 사장님 이렇게 여기 있어요 여기. 칼이 잘렸습니다. 어? 이게. 여기 있어요 여기 째끼 칼. 네. 톡톡 쳐가지고 요거. 톡 치면 나옵니다 밑으로 바닥에. 자, 나왔습니다. 부대찌개. 내가 한쪽을 잡아드릴게. 자 밑에 옆에 쥐고 밑에 져야지 쏟아지지. 옆에 여기 져야지 여기. 여기 쥐고. 제가 참 또 푹 쏟아진. 끝에는 조금만 따지면 그렇지. 됐습니다. 완성. 철저하게 보기보다 철저하네. 자, 완성. 자, 국물 들어갑니다. 이거 좀 더 안 따졌어요. 그 밑에 따야 돼요. 자, 요리를 안 그 해봐서 밑에. 믿습니다. 조금 더 잘라야 됩니다. 그 밑에. 조금 밑부분을 잘라야 되는데. 여러분 어르신 대접하려고 생쇼를 하죠? 우리 개인 택시 성 사장님, 그러니까 시골 플랫폼님이 개인 택시 사장님이신데 그 또 큰 가게를 모친께서 운영을 하시는데 그 앞에 요 근래 부대찌개가 하나 생겼거든요. 거기서 일부러 이렇게 준비해가지고 올라왔어요. 기가 막힙니다. 땅스 부대찌개. 자, 이제 데우기만 하면 완성됐습니다. 이제 쓰레기 깨끗하게 지우고 어르신 이제 어르신 또 냄비하고 아이고. 가위하고 준비하셨는데 세팅이 다 됐습니다. 자, 보다시피 자 데우기만 하면 맛있게 아주 예술입니다. 부대찌개. 자, 하루 이게 안에 있는데. 자 어르신 이리 한번 와보세요. 그거 좀 내려놓으시고. 하루 가졌는데. 이게 어르신, 예? 요거 내 선물로 사왔는데요. 잘 보세요. 그 뭐요? 저 태양 후라시야. 태우. 낮에 햇빛에 내놓으면 전기가 들어와. 그러니까 잘 보세요 어르신. 요렇게 세워놓으면 돼요. 요렇게 햇빛에 요렇게 세워놓고 여기로 총 쏘듯이 한번 쏴보세요. 여기 쥐고 난다는 거 꼭 집어요. 꼭 집어. 불 들어오죠. 예. 또 다시 몇 번 하면 꺼져요. 밑에 오는구나. 제가 여기 보세요 어르신. 내가 설명을 해드릴게요. 여기를 요 방아쇠 같은 걸 이렇게
당기면 불이 들어오고 자꾸 이렇게 몇 번 하면 꺼져요 이렇게. 됐죠? 요것도 이렇게 하면 꺼져요 이렇게. 꺼지고 낮에 햇빛 좋을 때 이렇게 내놓으면 돼요. 그럼 충전이 되는 거예요. 예. 요거 저 아이 사리까지 넣을까? 이따가 이제 끓은 다음에 넣어야지 사리는. 그죠? 사리는 끓은 다음에. 자, 어르신 요 죄송한 요거 한번 들고 있어 보세요. 이제 사진 한 장만 찍게. 자, 요래 해가지고 불을 써세요. 한 불 탁 써봐요 한번. 이렇게 저 비치고. 예, 알았습니다. 네, 사진 한 장 찍을게요. 밝죠? 멋지네, 밝네. 또 한 번 또 몇 번 꼭꼭 쥐었다 놨다 해보세요. 그럼 꺼져요. 그죠? 다시 한번 눌러보세요. 다시. 그럼 불이 오죠? 그 요걸 어르신 밝다. 저 햇빛에 내놓으면 돼요. 낮에. 요리하지 말고 요리. 예? 아, 자꾸 누르면 꺼져. 반대방이도 되나? 이렇게. 아, 그렇게 하면 충전 안 돼요. 그렇게. 예. 요렇게 딱 저 햇빛 있는데 마루에 요리 세워놓으면 돼요. 요 뺏겨야 돼요, 이거. 그 안으로 놔두면 예. 된다. 그 여기 깨지면 안 돼요. 예, 그게 안 깨지면 된다. 충전이 안 돼. 밝죠? 밝다. 역시 밝다. 예, 자꾸 눌렀다 껐다 하면 꺼지고 써지고 그래. 옆에도 그것도 누르면 자꾸 꺼지면 꺼져요. 예, 그 됐죠? 예. 이거 비싸지는 않은데 어르신 5만 원 줬어요, 5만 원. 돈 많은데. 옆으로 어르신 설 선물이에요, 이거 설 선물. 야, 저도 예. 좋은 거 있습니다. 아, 여러분 엄청 밝습니다. 저 산꼭대기까지 이렇게 비치는데요. 오. 자, 우리 어르신 저 방에 계시는 것도 확 보이고. 좋다. 안에 들어가서 드시죠. 추운데. 아니야. 여기서 끓여 가지고 같이 가는 게 좋아. 여섯 개인다고? 예, 여기서 끓이는 게 좋아. 아, 대나처럼 밝습니다, 여러분. 저 멀리까지 이렇게 보이고. 자, 태양열 충전 후라시. 아, 좋다. 아, 좋습니다. 성능이 써보니까 아주 멀리 가는 게, 저 밭에까지 이렇게 보이는데요. 밭에까지. 형님 부탄까지 사왔잖아. 사왔어. 부탄까지 사왔어요. 왠지 물이 없던데. 가스 조금 남았어. 충분하게 좀 보입니다. 자, 이거 부대찌개 한번 맛있게. 자, 남성도 할 수 있다. 보여줘야 돼. 그 부대찌개 끓이고 나는 그거 끓일게. 저 우동. 네. 우동하고 해서 국물 해가지고 어르신 소주 한잔 하지요, 뭐. 이래 먹으면 되지 뭐. 자, 그럼 이제 어르신, 요거는 어르신이 잘 보관하세요, 어르신. 야, 어르신이 보관하세요, 이거. 네. 예, 알았습니다. 예. 햇빛에 내놓으시면 충전돼요. 예, 고맙습니다. 아, 이거 태양열로 충전되는 거예요? 그럼. 어허, 좋네. 이게 전기가 없으니까. 아, 저건 냄비에 저거 햇반도 아예